봄철 비염을 관리하기 위해서는 생활 속의 작은 습관들도 중요합니다. 외출 후에는 손과 얼굴을 깨끗이 씻어서 꽃가루나 미세먼지를 제거해 주는 것이 좋고요. 실내에서는 공기 청결을 유지하는 것도 도움이 됩니다. 또 코 점막이 건조해지지 않도록 충분한 수분 섭취와 규칙적인 수면을 유지하는 것이 좋습니다. 이러한 생활 관리만으로도 비염 증상이 완화되는 경우가 있습니다. 또한 코 막힘이 좀 심한 상태라면요, 수건을 온수에 적셔서 따뜻한 상태에서 코 주변을 마사지하듯이 두드려주면 코 주변의 혈액순환이 개선되면서 코 막힘이 뚫리는 경우가 있고요. 일상 속에서 페퍼민트 차 따뜻하게 하셔서 드시는 것도 비염 관리에 도움이 됩니다.